เจ้าดอยน้อยตี้เคารพอย่างสูง ขอแสดงความนับถือมายังท่านพระครูอภิวัฒนวิกรม ท่านรองเจ้าคณะอำเภอดอยหล่อ ท่านประธานคลื่นสีขาวตี้นับถือ ขอความสุขความเจริญ จงบังเกิดแก่บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ปี้น้องคณะศรัทธาต้านผู้ฟังตังหลาย มาแล้ว เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสน์ธรรมมาแล้ว อาตมาภาพพระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียง ตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่ ได้นำรายการธรรมะยามเจ๊า มรดกธรรมกำเมือง นั้นได้มาพบปะศรัทธาญาติโยมต้านผู้ฟังตังหลายแหมเจ๊านึ่ง ซึ่งเจ๊าวันนี้ตรงกับวันตี้ 6 เดือนกรกฎาคม พ.ศ. 2568 ตรงกับเดือน 10 ขึ้น 11 ค่ำ พ่ำว่าเป๋นวันอาทิตย์ ศรัทธาญาติโยมตังหลาย มาวันนี้อาตมาภาพก็จะจักจวนบรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ปี้น้องคณะศรัทธาต้านผู้ฟังตังหลายนั้น เข้าไปไหว้พระพุทธเจ้า เข้าไปกราบพระธรรมเจ้า เข้าไปกราบพระสังฆเจ้า เปื้อเป๋นมงคลตี้หลับตี้นอนของหมู่เฮาต้านตังหลาย เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสน์ธรรมนั้น เป๋นเสียงมงคล ศรัทธาญาติโยม ตี้เฮานั้นจะยึดเป๋นตี้ยึดเหนี่ยวน้ำจิตน้ำใจ๋ เป๋นตี้เปิ้งตี้ตางจิตตางใจ๋ของเฮา อาตมาภาพขออนุโมทนากับโยมพิกุล พิกุลตี้เข้ามาผ่อ โยมป้าติ๋มแสนเป็งก่ำลังตื่นแล้วเข้ามาฮับชม ก็ขอเป๋นมงคลกับต้านผู้ฟังทุกท่านทุกคนตวย เพราะว่าวิทยุอาจจะขัดข้อง ศรัทธาญาติโยม วิทยุอาจจะขัดข้อง แต่อาตมาภาพก็จัดต๋ามตี้อาตมาภาพได้ฮับมอบหมายจากต้านพระครูอภิวัฒนวิกรม ต้านประธานคลื่นสีขาวของเฮา ได้แจ้งว่าปกติ ปกติ แต่ตี้วัดนี้ยังดับอยู่ เสียงวิทยุบ่ใค่ดัง ศรัทธาญาติโยม มาแล้วตี๋ 4 เกิ่ง ศรัทธาญาติโยมเนาะ หลับลุกเจ๊ากิ๋นผักตังป๋าย หลับลุกขวายกิ๋นผักตังเก๊า ศรัทธาญาติโยม แม่เสารักษ์ พิวงศ์ว่าจะใด ตังเมืองฝางได้ยินก่อ โอ้ โยมกนก พิชัยนา เข้ามาผ่อละ ศรัทธาญาติโยม เอาละเน่อ ศรัทธา วิทยุเริ่มดังแล้ว แต่ยังชัดเจนดี โยมกนก พิชัยนา อนุโมทนาสาธุเนาะ ถ้ามีกฐินก็จะได้ไปร่วมก๋านร่วมงานปี๋นี้เนาะ เอาละเน่อ กราบพระเน่อ กราบพระ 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 กราบหนึ่ง กราบสอง กราบสาม เอา พร้อมแล้วเนาะ ศรัทธาญาติโยม กราบพระเรียบร้อย อาตมาภาพก็จะได้นำอี่ป้ออี่แม่ ปี้ๆ น้องๆ นั้น ได้ไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณ ไล่เสนียดจังไร ไล่เอาสิ่งบ่ดีออกจากบ้านจากจอง ไล่เอาสิ่งบ่ดีออกจากตั๋วเฮา ไล่เอาสิ่งบ่ดีออกจากตี้บ้านตี้จอง ตุบกาดร้านค้า เจ้ยจะไปกาดก็อนุโมทนาเน่อ เปิดในรถก็เป๋นกู้เป๋นกิมกั๋นไป เดินต้าเดินตังไปเหนือไปใต้ วันตกวันออก หื้อคลาดแคล้วและปลอดภัย ด้วยบทพุทธคุณ ธรรมคุณ สังฆคุณเน่อ โยมสมพรรัตนังก็ตื่นมาแล้ว อนุโมทนา วันนี้โยมสมพรรัตนังเป๋นเจ้าภาพกั๋นเตสน์พร้อมกับแม่ พร้อมกับนายอานนท์ พิวงศ์ชัยประการ ซึ่งเป๋นคล้ายวันเกิดของนายอานนท์ ก็ขอหื้อนายอานนท์ พิวงศ์นั้น มีแต่ความสุขความเจริญ เอาละ กราบพระได้เน่อ กราบหนึ่ง กราบสอง กราบสาม อ๋อ กราบสองเตื้อละ เอา แม่แก้วก่ำลังตื่นอยู่ เอากราบแล้วเนาะ เอา ไหว้พระเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต กะวิทู อนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ สาธุ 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 พระปัญญาปะระมี 30 ทัศ สาธุ พระปัญญาปะระมี วังแวดล้อม วิริยะปะระมี อ้อมล้อมระวังดี ศีละปะระมี บังหอกดาบ เมตตาปะระมี ปราบเปรตตังปืน ตานะปะระมี หื้อเป๋นปืนตังต่อ อุเบกขาปะระมี หื้อก่อเป๋นเวียง สัจจะปะระมี แวดระวังดี เป๋นไม้เต๊า ขันติปะระมี ก๋ายเป๋นหอกดาบ บังหน้าไม้และปืนไฟ อธิฏฐานะปะระมี ปราบปราบไปจุแห่ง แข็งแข็งแรงแรง ปราบหมู่มาร ผีสางไปเปรตทุกตาเวท เตนังธรณี อัศจรรย์ สือเหมือนปานอยู่กว้าง น้ำนาตี้กว้างต่อกว้าง แตกตี๋ฟอง นาน้องนาน้อ เป๋นเก๊าตอกดอกไม้มาปู๋จา พระแก่นไตรสถาน พระพุทธังเลยจุ่งมาไพร่โผด จุ่งมาอนุญาตโผดโผด ปุคคาแต๊ดีดี แม่นางธรณี ออกมารีดมวยผม อยู่ข้างธาตุจังไรขาดขงา สัพพ้นดินพ้นน้ำนาตีลง พระผายก็อาบตับเต้าพญามาร เอาอาปุนกัวกราบยกมือตุ๊นหัวใส่เกล้า ผู้ข้านี้ จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้า ต๋นมีบุญสมปันอันมาก พระพุทธเจ้าจึงตั้งพระปัญญา ปารมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวเถิงตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นเถิงหัวก็ได้เก้าจั๊น แสนว่า ลูกปืนจักมาเสมอเหมือนฝนแสนอา ก็จักบ่มากายได้ ข้าพเจ้าก็เลยได้ไหว้ว่า พุทธคุณัง ธัมมคุณัง สังฆคุณัง พุทธอินทา ธัมมอินทา สังฆอินทา สะแม่ธรณี ผู้อยู่เหนือน้ำอยู่กำแผ่นดิน กั๋นกาละเนิด กึ๊ดเถิงยังคุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณน้ำ คุณลม คุณกุราชเจ้าก็ดี คุณพระเจ้าต๋นภาวนาก็ดี คุณนางอุตตราก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่นางธรณีเจ้าก็ดี จุ่งมารักษากำหน้า และกำลังยังต๋นตั๋วเอง ข้าพเจ้าและต้านผู้ฟังจุคนคน และเจ้าของสถานีกู้สถานีในวันนี้จิ่มแด่เต๊อะ พุทโธ พุทธัง รักษา ธัมโม ธัมมัง รักษา สังโฆ สังฆัง รักษา พุทโธ พุทธัง กัณณา ธัมโม ธัมมัง กัณณา สังโฆ สังฆัง กัณณา พุทโธ โภค ธัมมัง ภิส สังฆัง มิตร อายุ วัณโณ สุขัง พลัง สาธุ สาธุ โอม ทิสะมังสะ ดับเตียนกา วัดวา ลุกเป๋นเปลวไฟ สะหลีกั๋นใจ๋ กูเตียนนี้ ปราบเมืองผีมาจุเต้า บ่ฮู้เข็ญจิตเปล่า ปราบกิ๋นมาร้อยเอ็ดภาษา กูก็ปราบได้ ใต้ตื้นฟ้าเหนือหน้าแผ่นดิน เก๊าลิ้นกูก็เป๋นน้ำ เก๊ากางกูก็เป๋นแม่น้ำใหญ่ ก็จักออกไปท่วมหัวปี๋ต๋ายไป ลิ้นกูก็เป๋นดาบเตียนกา ปราบใต้ฟ้ากูเตี้ยงบ่กั๋วสาง โอมสะหะปะโตมังสวาหาย โอมเปชจารามแผ่นดินดำ ไหววาวาดสายต๋าผีกาดกับหนี ละคนดีตู่ไว้ตี้นี่จุคนคน อย่าเอาตวย หมู่ต้านตังผีมารและผีเขน ผียักษ์ผีเย็น อย่าได้มาใก้ ผียักษ์ไร้จุ่งหนีปัน ตังกุมปันอันต้องเตียวไพ่ หื้อหนีไปสวาหาย นะเมตตาโมกรุณาพุทธปาณีทายินดียะอินโด สัพพะสัตตุวินาสสันติ อิติปิโสภะคะวา สาธุ สาธุ ดูกราพยะ อันว่าภัยอันตรายตังหลาย ประก๋านต่างๆ นานา เป๋นต้นว่าภัยไฟไหม้ก็ดี ภัยอันเจ็บไข้ได้เป๋นพยาธิ อุปัทวะกังวลอันตราย มักหื้อคนและสัตว์ ได้เจ็บได้ป่วย ได้เสียข้าวเสียของ เสียเงินเสียทอง จากภัยตังหลาย บัดนี้ก็จักได้ถอดถอนไปแล้ว ตั้งแต่นี้เป๋นต้นไป ก็หื้อเจ้าตังหลาย อันหมายมีต้านผู้ฟังและเจ้าของสถานีกู้สถานี ผู้เป๋นเจ้าหอเจ้าเฮือน เจ้าบ้านเจ้าเมือง พร้อมด้วยญาติกาปี้น้องลูกหลานเหลนเต๋นเต้าจุคนคน หื้อได้อยู่สุขสบายจุ่มเนื้อและเย็นใจ๋ อย่าได้มีภัย อย่าได้มีอันตรายใดๆ อย่าเข้ามาใก้ตั้งแต่นี้ต่อไป ขอหื้อต้านผู้ฟังและต้านเจ้าของสถานี ผู้เป๋นเจ้าหอเจ้าเฮือน และญาติกาปี้น้องลูกหลานเหลนเต๋นเต้าจุคนคน หื้อมีอายุมั่นขวัญยืน มีโจคมีลาภมั่งมีตุ้นเต้ากั๋นจุผู้จุคนเตี้ยงแต๊ดีๆ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละศรัทธาญาติโยมตังหลาย อี่ป้ออี่แม่ ปี้น้องคณะศรัทธาต้านผู้ฟังของอาตมาภาพ มีแม่ศรีทน เปรมจิต เป๋นต้น ตลอดเถิงต้านผู้ฟังตี้เข้ามาผ่อตังเพจตังหลายหลายผู้หลายคน เข้ามานักตุ๊เจ้าก็มี ศรัทธาญาติโยมตังหลาย ตี้เปิ้นเข้ามาผ่อ เก้ากระผมอาตมาภาพก็ขออนุโมทนาขอบคุณ ท่านผู้อำนวยคลื่นสีขาว ท่านพระครูอภิวัฒนวิกรม ตี้เปิดสัญญาณเมื่อเจ๊านี้ ก็ขอหื้อบุญก๊ำบุญจูยังท่านพระครูเน่อ ตลอดเถิงไอ้เจเจก็ดี ตี้สื่อสารกั๋นไป บุญใดกุศลใดต้านตังหลายตี้เฮาได้ทำไว้นั้น มันก็จะเป๋นบุญเป๋นกุศลก๊ำจูอุดหนุนเฮาตี้เฮาได้สร้างคุณงามความดี อาจใผจะบ่ฮู้ อาจใผจะบ่หัน ศรัทธาญาติโยมเบื้องบนเปิ้นฮู้และเปิ้นหัน ในคุณค่าตี้เฮาได้ทำคุณงามความดีไว้ อนุโมทนาขอบคุณท่านพระครูบาติกาพรชัย สุรัตโต ท่านเจ้าอาวาสปุ้นนครศรีธรรมราช นครศรีธรรมราช ศรัทธาญาติโยม มีโอกาสอาตมาภาพก็จะไปแอ่วผ่อ ศรัทธาญาติโยม อาตมาภาพได้มาจัดรายการสกับหมู่กับศรัทธาญาติโยม ได้ฮู้จักอี่ป้ออี่แม่ อาตมาภาพดีใจ๋ตี้ได้คบค้าสมาคมกับครูบาอาจ๋ารย์ตี้เปิ้นมีคุณวุฒิคุณธรรม ความฮู้ตี้สูงกว่าเก้ากระผมอาตมาภาพ อาตมาภาพหรือเก้ากระผมก็ได้นำมาประดับตบแต่ง แล้วก็เอามาอู้มาจ๋าหื้อศรัทธาญาติโยม หมู่เฮาต้านตังหลาย สิ่งตี้ยึดเหนี่ยวน้ำใจ๋ สิ่งตี้เป๋นมงคลนั้นก็มีคุณของพระพุทธ คุณของพระธรรม คุณของพระสงฆ์ ศรัทธาญาติโยม หมู่เฮาต้านตังหลายนั้น เฮาก็ต้องหื้อครบรัตนะสามอย่าง ก็คือพระพุทธ พระธรรม และพระสงฆ์ พระสงฆ์ซึ่งเป๋นเนื้อนาบุญของโลก ศรัทธาญาติโยม โอ้ อยู่ชุมพร อยู่ชุมพร ใครตี้จะได้ไปแอ่วเน่อ ท่านพระครูเน่อ ท่านพระครูว่าอยู่ชุมพร จังหวัดชุมพร ศรัทธาญาติโยม เฮาก็หื้อมันครบสามประก๋าน แต่ศรัทธาญาติโยม เฮาได้หันข่าวคราว เฮาได้ยิน เฮาได้ฟัง อันนี้มันเป๋นบุญนะ ศรัทธาญาติโยม เฮาได้ฮู้ได้หัน เฮาได้ยิน แต่เฮาบ่ท้อ เฮาบ่ถอย เฮายึดรัตนะสามประก๋าน พระพุทธ พระธรรม พระสงฆ์ เป๋นตี้จั้งตี้เปิ้ง ศรัทธาญาติโยมตี้ฮู้ ตี้ได้ยิน ได้ฮู้ได้หันนั้นเป๋นเรื่องธรรมดา ศรัทธาญาติโยม โลกนี้มันบ่นิจจัง โลกนี้มันบ่มั่นบ่เตี้ยง เป๋นเรื่องธรรมดา พระพุทธ พระธรรม พระสงฆ์ รัตนะสามประก๋านนั้นจะคุ้มครองผู้ที่มีคุณธรรม ผู้ที่มีเมตต๋า ศรัทธาญาติโยม อาตมาภาพขอศรัทธาญาติโยมจะไปใจ๋อ่อนใจ๋จ๋างเน่อ แต่อาตมาภาพเจื้อมั่น คลื่นสีขาวเฮาเนี่ยมีความเจื้อมั่นในคุณธรรมตี้เฮาได้ทำไว้ ญาติโยม องค์สมเด็จพระสัมมาสัมพุทธเจ้า เปิ้นจึงได้ตรัสว่า ศรัทธาญาติโยม พลังของก๋านสวดมนต์นั้น ศรัทธาญาติโยม พลังอำนาจที่เกิดขึ้นจากก๋านสวดมนต์นั้น นอกจากจะทำหื้อจิตใจ๋เฮานั้นได้สงบเยือกเย็นแล้ว พลังแห่งศรัทธาในก๋านสวดมนต์นั้นสามารถเยียวยารักษาความเจ็บป่วยตางก๋ายเฮาได้ ศรัทธาญาติโยม และตางใจ๋ได้อย่างมหัศจรรย์ หมอเปิ้นจึงบอกว่า ศรัทธาญาติโยม ธรรมะเนี่ยฮักษาตางจิตใจ๋นะ ศรัทธาญาติโยม เนี่ยเปิ้นจึงบอกว่าก๋านสวดมนต์นั้นสามารถเยียวยาฮักษาความเจ็บปวดทางก๋ายได้ และทางจิตใจ๋ได้อย่างมหัศจรรย์ อี่ป้ออี่แม่ ป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ลองกึ๊ดดังในสมัยพุทธ ทกาลนานมาแล้ว ท่านมหากัสสปะ และท่านมหาโมคคัลลานะอาพาธหนัก บ่สบายอะ ศรัทธาญาติโยม องค์สมเด็จพระสัมมาสัมพุทธเจ้าเสด็จไปเยี่ยม แล้วเจริญมนต์หื้อฟัง จ๋นท่านทั้งสองหายจากอาพาธในบัดนั้น ศรัทธาญาติโยม แม้ในคราวตี้พระองค์สมเด็จพระสัมมาสัมพุทธเจ้าของเฮาทรงประชวร รับสั่งหื้อพระจุนทะสวดโพชฌังคปริตร โพชฌังโค ศรัทธาญาติโยม ตี้เฮาจั้งสวดใน ตี้เปิ้นจั้งเอาไปสวดตี้ 10 จะต๋ากั๋น หื้อสดับรับฟังจ๋นพระอาก๋านประชวรขององค์สมเด็จพระสัมมาสัมพุทธเจ้าเฮาหายอย่างปิดทิ้ง เนี่ยจะหันได้ว่าพลังก๋านสวดเจริญพุทธมนต์นั้น สวดมนต์นั้นมีอานุภาพยิ่งใหญ่ เพราะว่าพระพุทธคุณบททุกบท ล้วนมีแต่คุณานุภาพในก๋านขจัดทุกข์โศกโรคภัยและอันตราย ทั้งหลายทั้งปวงบ่หื้อเข้ามาก้ำก๋ายได้ ศรัทธาญาติโยม ขอเพียงแต่ผู้ตี้จะสวดเจริญพุทธมนต์ตั้งใจ๋ไหว้พระตั้งใจ๋นั้น เมื่อมีจิตใจ๋นิ่งสงบ จะทำหื้อเกิดพลังจิตใจ๋ของเฮา จิตใจ๋ตี้มีพลังนี้จะคอยต่อต้านป้องกั๋นอันตรายใดๆ ตี้จะเกิดขึ้นกับตั๋วเฮาและครอบครัว นอกจากนี้ยังเป๋นก๋านขออำนาจของพระพุทธเจ้ามาเป๋นก๋ำแพงแก้วเจ็ดจั๊น แต่ว่าอานา หรือว่าพลังอำนาจของพระพุทธเจ้าจะคุ้มครองผู้สวดภาวนานั้น ไม่นั้นนั้นขึ้นอยู่กับศรัทธาความเจื้อในปัญญาก๋านตรัสรู้ขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ผู้คนนั้นจะต้องคิดดี อู้ดี ทำดี ตั้งอยู่ในความดี ชีวิตจึงจะมีความสุข อี่ป้ออี่แม่ ปี้น้องคณะศรัทธาญาติโยมต้านผู้ฟังตังหลาย ก๋านสวดมนต์นั้นจักมีความก้าวหน้าตลอดไป มีคำถามว่าทำไมคนบางคนจึงมีชีวิตตี้หดหู่เศร้าหมอง ไร้ชีวิตชีวา แต่สำหรับบางคนกลับมีความกระปรี้กระเปร่าเต๋มเปี่ยมไปด้วยพลังศรัทธา เป๋นเพราะอะหยัง ต๋ามหลักศาสนาต้านบอกว่าเกิดจากพลังศรัทธา เพราะศรัทธาเป๋นดังพืช ดังนั้นจึงเป๋นหน้าตี้ของเฮาจะต้องสร้างพลังศรัทธาหื้อเกิดขึ้นหื้อได้ ก๋านสวดมนต์ทุกบท บทมนต์ต่างๆ นั้น นอกจากเป๋นก๋านสรรเสริญพระคุณของพระพุทธเจ้า พระธรรมเจ้า พระสงฆ์เจ้าแล้ว ยังเป๋นก๋านตั้งจิตอธิษฐานขอพลังอานุภาพ ช่วยรักษาคุ้มครอง เมื่อเฮาได้สวดมนต์ด้วยความศรัทธาแล้ว ต้านตังหลาย ย่อมมีอานิสงส์อันยิ่งใหญ่มหาศาล เพราะว่าพุทธมนต์อันหมายถึงคำสอน คำสวดอันศักดิ์สิทธิ์แห่งพรรณนาคุณของพระพุทธเจ้า พระธรรมเจ้า และพระสงฆ์เจ้า ย่อมทำหื้อมีฤทธิ์ผลดังตี้ต้านกล่าวไว้ว่า สมบูรณ์พูนผล เจริญก้าวหน้า ได้รับก๋านคุ้มครองรักษาชีวิตให้คลาดแคล้วปลอดภัยจากอันตรายทั้งปวง กงหรือเกราะตี้พระพุทธเจ้าใช้ป้องกั๋นพระองค์ และทรงสอนหื้อจาวพุทธท่องบทนั้น บ่ใจ้อิทธิฤทธิปาฏิหาริย์ แต่เป๋นคุณงามความดีตี้มีพลังความเจื้อมั่นในคุณงามความดี จักเป๋นเกราะป้องกั๋นภัยในชีวิต ตี้ยามตี้พระพุทธองค์เผชิญกับอันตรายและเจ็บป่วย ก็ทรงระลึกถึงคุณงามความดีตี้ผ่านป๊นไป ศรัทธาญาติโยม บรรดาอี่ป้ออี่แม่ ปี้น้องศรัทธาต้านผู้ฟังตังหลาย ก๋านสวดมนต์คือก๋านอัดฉีดแห่งพระพุทธคุณ พระธรรมคุณ พระสังฆคุณ เข้าสู่จิตใจ๋เพื่อหล่อเลี้ยง และเสริมจิตใจ๋หื้อมีฤทธิ์ กำว่าฤทธิ์นั้นน่ะ อี่ป้ออี่แม่ นี้แปลว่าความสำเร็จ ใจ๋ตี้ฤทธิ์ย่อมมีพลัง และเป๋นเครื่องมือวิเศษ ในอันตี้จะหื้อคนเฮานั้นประสบความสำเร็จ กิจก๋านน้อยใหญ่ ดังนั้นคนตี้สามารถเสกจิตใจ๋หื้อมีฤทธิ์ได้นั้น ย่อมเป๋นผู้มีอำนาจวาสนา คิดทำอะหยังก็พบแต่ความสำเร็จอยู่เสมอๆ ต้านผู้ฟังตังหลาย ก๋านสวดมนต์ตี้ไหว้พระเป๋นวิธีตี้ปฏิบัติเบื้องต้นอย่างนึ่งในก๋านทำใจ๋หื้อมีฤทธิ์ ถ้าตั้งใจ๋ทำอย่างสม่ำเสมอแล้ว และทำถูกวิธีก็จะประจักษ์เห็นผลกับตั๋วท่านเอง นอกจากเสกด้วยพลังแห่งพุทธมนต์แล้ว คนตี้จะเจริญก้าวหน้านั้นจะต้องเสกตั๋วเสกต๋น หื้อตั้งอยู่ในคุณธรรม เช่น เป๋นคนมีศีล เป๋นคนมีเมตต๋า กรุณาต่อสัตว์ บ่คิดเบียดเบียนทำร้ายซึ่งกั๋นและกั๋น หมั่นไหว้พระสวดมนต์ย่อมทำหื้อเป๋นผู้มีองอาจกล้าหาญ สง่าผ่าเผย คนตี้คิดอาฆาตมาดร้ายกลับเป๋นมิตร ปราศจากอันตรายทั้งปวง ศรัทธาญาติโยมตังหลาย เนี่ย หมู่เฮาต้านตังหลาย อาตมาภาพก็ได้เจิญจวนศรัทธาญาติโยม ไหว้พระสวดพุทธคุณธรรมคุณทุกเจ๊า ก่อนตี้อาตมาภาพจะได้เตสน์เตสนาธรรม ศรัทธาญาติโยม อันนี้มันเป๋นมงคลตี้อาตมาภาพได้มาอู้ได้มาจ๋าหื้อศรัทธาญาติโยม โด อี่ป้ออี่แม่ กาละเวลาล่วงเลยไปเหมือนน้ำ เหมือนสายน้ำ ศรัทธาญาติโยม ขณะนี้อาตมาภาพอยู่กับศรัทธาได้เกือบ 30 นาทีแล้ว ตี้อู้ตี้สาธยายหื้ออี่ป้ออี่แม่ได้สดับฮับฟัง อาตมาภาพดีใจ๋กับโยมบุญเรือง ชัยเงิน แม่สุขแก้ว เประกัญญา เหรียญทอง โมจมศิลป์ ได้เข้ามาผ่อ ก็ขอหื้อเป๋นบุญเป๋นกุศลเน่อ อาตมาภาพก็ได้นำความฮู้นั้นมาอู้มาจ๋า เปื้อเป๋นก๋ำลังอกก๋ำลังใจ๋ หื้อกับอี่ป้ออี่แม่กับต้านผู้ฟังของอาตมาภาพ ตะวานี้ก็อนุโมทนากับศรัทธาบ้านหัวริน แม่วาง อำเภอแม่วาง โอ้ ศรัทธาญาติโยม เปิ้นมาเป๋นหมู่เป๋นคณะ รถเป๋น 20 กั๋น คนเป๋นร้อย ศรัทธาญาติโยม ได้ปากั๋นมาตานเตียนเก้าวัดตะวานี้ มาหาตี้วัดหนองเหียง อาตมาภาพอนุโมทนากับศรัทธาบ้านหัวรินแม่วางเน่อ ตี้ได้ปากั๋นมาแอ่ว และได้มาพบปะอาตมาภาพ แสงเตียนตี้ศรัทธาตานนั้นก็หื้อเป๋นแสงนำตางสู่ชีวิต หื้อชีวิตของอี่ป้ออี่แม่ ปี้น้องศรัทธาต้านผู้ฟังตี้มาวัดตะวานี้ หื้อมีแต่ความเจริญรุ่งเรือง มีลูกมีหลานก็หื้ออยู่ถ้อยฟังกำ มีลูกมีผัวก็หื้ออยู่กั๋น ฮักกั๋นแปงกั๋น หื้ออยู่กั๋นกุ้มเข้าเต๊าเฒ่า ศรัทธาญาติโยม ตะวานี้มาตึงญิง มาตึงจายผู้สูงอายุ ศรัทธาญาติโยม มาจากอำเภอแม่วาง ประมาณ 20 กว่ากั๋น ศรัทธาญาติโยม กั๋นละ 10 ศรัทธาญาติโยม เต็มวัด วัดหนองเหียงกิดไปทันทีเลย ศรัทธาญาติโยม วันนี้ก็ฮู้สึกจะมีแหมคณะนึ่งตี้มาหาอาตมาภาพ อาตมาภาพขออนุโมทนาสาธุ อาตมาคนใดมาก็ว่าฟังต้านพระครูอยู่นะ เฮาก็บ่มีใผฟัง ศรัทธาญาติโยม โอ้ ก็มีอี่ป้ออี่แม่ฟังอาตมาภาพ อันนี้แหละต้านศรัทธาญาติโยม ก๋ำลังใจ๋เป๋นบ่อเกิดหื้อเฮามีพลัง เมื่อศรัทธาญาติโยมฟังแล้ว ได้มาอู้มาจ๋าเอาไปใจ๊ในชีวิตประจ๋ำวัน อี่ป้ออี่แม่ก็มีความสุข อาตมาภาพก็มีความสุข เฮาก็ได้บุญซึ่งกั๋นและกั๋น ศรัทธาญาติโยม คนเฮานั้นเปิ้นตึงบอกว่าอยู่ตวยกั๋นหื้อมีเป๋นก๋ำลังอกก๋ำลังใจ๋ ก็จะเป๋นหนตางตี้เฮาจะได้มีความสุขความเจริญต่อไป สำหรับค่ำคืนนี้อาตมาภาพจะไปเตสน์ธรรมตี้บ้านหนองเย็น หนองป่าคา อำเภอแม่วางเหมือนกั๋น ศรัทธาญาติโยม ตะวานี้ก็มีคนมานิมนต์ แต่อาตมาภาพติดเตสน์ธรรมแหมตี้นึ่ง ก็บ่สามารถตี้จะไปโปรดเมตต๋าหื้อกับศรัทธาญาติโยม อี่ป้ออี่แม่ก็จะไปโกรธจะไปเกลียดอาตมาภาพเนาะ ตุ๊เจ้าต๋นเดียวจะไปทั่วบ้านทั่วเมือง ก็อาตมาภาพตะวานี้ไปปู๊นบ้านป่าป้อง ต๋อนเจ๊าไปบ้านวัดละเป้าใหม่ ศรัทธาญาติโยม ตะวาตี้ไปฉลองก๋านตั้ง ไปเปิดป้ายวัด กิ๋นข้าวตอนไว้ไปป่าป้องดอยสะเก็ด บ้านป่าป้องไปตี้บ้านใหม่ ศรัทธาญาติโยม เปิ้นก็รออาตมาภาพ อาตมาภาพก็ไปต๋ามตี้อาตมาภาพ ปิ๊กมาก็ได้ไปเตสน์ธรรม แล้วก็ประมาณ 10 โมงก็นอน นอนแล้วก็ตื่นตี 3 ตะกี้ ศรัทธาญาติโยม ฟังวิทยุก็ดับไปเงียบไป ศรัทธาญาติโยม แต่วันนี้มีเสียงแต่เสียงก้อย วิทยุเนี่ย อาตมาภาพก็เปิดจะดังนะ แต่ตังเมืองฝางเปิ้นดังละ ศรัทธาญาติโยมเนาะ คืนนี้ก็จะไปหนองเยน ศรัทธาญาติโยม แล้ววันตี้ 20 เน่อ ศรัทธาญาติโยม ต้านพระครูอภิวัฒนวิกลพร้อมทีมงานก็จะได้ไปตานเตียนอำเภอสะเมิง ไปใผไปมัน ศรัทธาญาติโยม ก็เจิญจวนศรัทธาญาติโยมตี้ไปตาน และเปิ้นจะไปตานปู๊นแหมกำ ฮู้สึกว่าสิงหา ตี้จังหวัดกาญจนบุรี ศรัทธาญาติโยมเนาะ ศรัทธาญาติโยม อี่ป้ออี่แม่ต้านผู้ฟังตังหลาย ก็เฮาเฒ่าเฮาไปไก๋บ่ได้ เฮาก็อยู่ต๋ามใก้ ศรัทธาญาติโยม มีอี่ป้ออี่แม่ก็ถามโครงก๋านอาตมาภาพตี้เกยตานต๋ามนี้จะมีอยู่กับต้านพระครู ก็รอของอันชุดใหญ่นี้เสร็จก่อน อาตมาภาพก็จะได้ไปตานเหมือนกั๋น แต่จะไปตานตังใดบ่ฮู้เตื้อ กึ๊ดว่าจะไปตังลี้นะ ศรัทธาญาติโยมเนาะ ก็จะได้บอกหื้อศรัทธาจาวบ้านหนองเหียงอยู่ แต่ไปกู้ปี๋ ศรัทธาอาตมาภาพก็ ศรัทธาตี้ฟังอาตมาเปิ้นก็ไปจัดหลาย อาตมาภาพก็ติดต๋ามต๋ามตั๋วเป๋นร้อยๆ เหมือนกั๋นนะ ศรัทธาญาติโยมตี้ไปตวยอาตมาภาพ ปี๋นี้ก็จะไปอยู่ แต่รอจังหวะอยู่เน่อ จังหวะจักกลมันบ่ค่อยมีเตื้อ ศรัทธาญาติโยม ยิ่งอายุนักเนี่ย 63 นี่นะ ศรัทธาญาติโยม โอ้ นักแก่เน่อ แต่เป๋นบุญนะ ศรัทธาญาติโยม ก็ได้พลังจากอี่ป้ออี่แม่นะ อาตมาภาพก็เดินคล่องไป โดยคุณงามความดีตี้อี่ป้ออี่แม่ได้แนะนำ อาตมาภาพก็ปฏิบัติต๋าม มันก็ดีขึ้น ศรัทธาญาติโยม วันนี้ตี๋ 5 นั้น เจ้าภาพธรรมนั้นก็โยมสมพร รัตนัง ตานไปหาป้อ ตานไปหาแม่ และนายอานนท์ พิวงศ์ ชัยประการ ตานไปหาเจ้ากรรมนายเวร ป้อเกิดแม่เกิดก็ดีนะ ศรัทธาญาติโยม วันนี้จะเอาธรรมจื้อว่านิพพานสูตรนั้นมาเตสน์เตสนาหื้อศรัทธาญาติโยมได้สดับรับฟังกั๋น ซึ่งจะได้อุทิศบุญกุศลหื้อกับเจ้ากรรมนายเวร ป้อเกิดแม่เกิด ภูตผีปีศาจ อันนี้เป๋นต้น ศรัทธาญาติโยม ยาวพอสมควรกว่ากำมันเนี่ย จื้อว่านิพพานสูตร ยาวพอสมควรเน่อ ศรัทธาญาติโยมเนาะ ธรรมะอาตมาภาพก็เกียมไว้จะนัก ศรัทธาญาติโยม ก็คงจะเอาไว้อาทิตย์หน้าก็ได้ แล้วบ่าเดี่ยวตี๋ 5 แล้วเนี่ย ศรัทธาญาติโยม ก็เดี๋ยวเปิ้นเถิง 6 โมงปุ๊บ เปิ้นก็จะตัดไปตี้ต้านอาจ๋ารย์วรรณชัยต่อ เอาละ เปื้อบ่หื้อเสียเวลา ศรัทธาญาติโยมเนาะ บ่ต้องโฆษณา บ่ต้องอู้ยาว ก็จะเตสน์ธรรมหื้ออี่ป้ออี่แม่ศรัทธาต้านผู้ฟังแล้วเน่อ โยมสมพร รัตนัง โยมอานนท์ พิวงศ์ บ้านชัยประการ แม่ทารพ ก็ขอหื้ออาบุญกุศลหื้ออานนท์ พิวงศ์นั้นอยู่ดีมีสุข ทำก๋านทำงานกรุงเทพฯ ก็หื้อเจริญรุ่งเรืองเน่อ อันนี้อนุโมทนากับโยมสมพร รัตนัง ผู้เป๋นเจ้าภาพเจ้าศรัทธา เอาละเนาะ ศรัทธาญาติโยมเนาะ ไหว้เน่อ ไหว้เน่อ อาตมาภาพจะเตสน์ธรรมแล้ว แม่นงรัก พิทองจา เข้ามาแล้วเน่อ เอ้า เปื้อบ่หื้อเสียเวลา อาตมาภาพขอจิบน้ำสักหน้อย เปื้อมันลื่นเนาะ ศรัทธาญาติโยมเนาะ เอาละเน่อ เตสน์ธรรมเน่อ เอาไหว้ธรรมเน่อ แม่ ไหว้ธรรมปี้น้องตังลี้ก็ดี ดอยเต่าก็ดี ดอยแดนก็ดี แม่วางก็ดี ตี้ไหนๆ ก็ดีเน่อ ตั้งอกตั้งใจ๋สดับรับฟัง ณ บัดนี้ และต้านผู้ฟังทุกทิศเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน อนาถะปิณฑิกัสสะ อาราเม อันตะโก วัจฉิโน มะนุสสา สักกามิโต อุทธิสัตถะโว ดูราสะโพธิสัตว์ตังหลาย อิทัง สุตัง อันนำสูตรอันนี้จื้อว่านิพพานสูตร อันนะ มหาอานันทะเถรเจ้าหากได้สดับรับฟังจากคุปปะทวารอุบแก้วแห่งต๋นผ่านแผ้วสัพพัญญู แล้วก็นำมาแสดงแก่มหากัสสปะเถรเจ้า หื้อเข้ามาจุมนุมสังฆยาต๋ามวันนั้นว่า ภันเต ข้าแด่ต้านมหากัสสปะเถรเจ้า อันว่าพระปิ่นเกล้าโพธิญาณยังทรมานนา อยู่ในป่าเจตวัน โผดบรรดาสัตว์สี่หมู่ในตี้อยู่ต้วมก๋างสงฆ์ว่า ปุญญัง นะมา กัตตปัง สีลัง นะมา รักขิโต เมตตา กรุณา มุทิตา อุเบกขา นะกา กัตตปันติ ภิกขเว ดูราภิกขุตังหลาย ปุญญัง นะมา จื้อว่าบุญตังหลาย ปัณฑิเตตะ ผู้มีปัญญาเปิงกระตำแต๊แล สีลัง นะมา อันว่าศีลนา ผู้มีปัญญาเปิงฮักษาหื้อมั่นคงแต๊แลนา เมตตา กรุณา มุทิตา อุเบกขา ผู้มีปัญญาจ๋ำเริญภาวนาแต๊แล ภิกขเว ดูราภิกขุตังหลาย เหตุนั้นนาแล พระตถาคตะก็กล่าวกั๋นหื้อต้านฮักษาศีลภาวนา อิตา สัตตา นิตา สัตว์ตังหลายในโลกย่อมวิปโยคแผดผวน อันว่าสัตว์ตังหลายตี้มาบังเกิดเอาก๋ำเนิดในสงสาร ย่อมมีกรรมประมาหื้อหมั่นเตี้ยง ฮู้ความเงี่ยงเป๊ะปัง อันว่าจักมีพละก๋ำลังเปียงเหมือนดังสาร มีสมบัติมากกว้างเหลือหลาย ก็ยังบ่ตักไตร่บ่เว้น บ่จั้งหลีกเล้นไปจากความต๋าย ประก๋านนึ่งนั้นต๋ายไปบ่อาจจักกฎหมาย ฮู้ได้ยังปี๋เดือนวันยามต๋าย เต้ามีองค์พระสัมมาสัมพุทธเจ้า และอริยสงฆ์โคตรเหง้าอรหันตา เหตุนั้นนา ปัญญาจงมีปัญญาหื้อตี้พิจารณา แจ้งตี้เป๋นแก่นเป๋นสาร สาระเข้าของเตศน์ตาน ตัดยังมัตสยธรรมความตำหนิ จักเป๋นตี้อุปถัมภ์ เป๋นปัตตายังเข้าออก เป๋นเสบียงต่อตวยตางไป ก๋านขงขวายปัจจัยตังสี่ แม่นตี้กองต๋ามนั้นแด่เต๊อะ ประก๋านนึ่ง ผู้บ่เอาแก้วตังสามประก๋านเป๋นตี้จั้งตี้เปิ้งอาศัย ก็บ่อาจจักข้ามตางยามกว้าง คือบ่อาจข้ามน้ำนาทีวัฏสงสารนั้นแล ภิกขเว ดูราภิกขุตังหลาย บุคคลผู้มีศีลห้า ศีลแปด ศีล 10 ฮักษา ภาวนาวิหารไตรห่มวิหารตังสี่ จักมีอานิสงส์กี่สิบประก๋าน ต๋ามตี้พระจินมารบอกเตศน์เตสนา สุขังสุปฏิ สุขังปฏิพุชฌติ นาปะกังสุปิตังปัสสติ มนุสสานังปิโยโหนติ อมนุสสานังปิโยโหนติ เตวตารักขันตุ นาสัสสะ อัคคี วิสังสัตถัง กะมะตุ สัพพะมุขะวันโต วิปัสสิตาติ อสัมมุตตะโอ กะโล อุตตริง อัปปะติจันโต ปะมะกุโต อัตถะกะตา อานิสงส์ จะใค่บุคคลผู้ใดมีเมตต๋าเป๋นตี้จั้งตี้เปิ้ง จ๋ำเริญธรรมจุวันบ่ขาด ยามหลับก็เป๋นตื่น สุขเหลือหลาย ตื่นขึ้นมาก็สบายจมเจิญ บ่ฝันอายตกใจ๋ แม้นไปตางใดก็มีคนฮักหุ้มรักใค่ ฝูงหมู่ปีศาจน้อยใหญ่ บ่ย่อมปิยาแปง เตวดาแฝงแวดเฝ้า ไฟยาพิษหอกดาบนำเล่าบ่ฆ่าหื้อต๋าย จิตใจ๋มุ่งหมายสมาธิเร็วด่วน ใบหน้างามเล็บดวนแผ่ว ผ่องผิวใส สติบ่หลงใหล จักกระตำก๋านมรณาสมภาร อาจเถิงมรรคผล ย่อมมีพรหมเป๋นตี้จั้งตี้เปิ้ง บังเกิดเป๋นอานิสงส์เลิศ เมตต๋าเอการวม 11 ข้อ จักกล่าวย่อๆ ปอหื้อเข้าใจ๋ และนาประก๋านนึ่ง คนตังหลายมีอยู่สามจ๋ำพวก จ๋ำพวกนึ่งมีโตสะ ตัณหา มานะ ไส้ยาว จักกระตำบุญเฉพาะส่วนตางตานจับหมาย จ๋ำพวกนึ่งมีแต่โลภะ มัจฉริยธรรม ตระหนี่เจ้าดี หุมตี้บ่เตตาน จักกะ รักษาสิกขาบทศีลห้าศีลแปดจ๋ำพวกนึ่ง บ่กดแกวดภาวนา บ่มีปัญญาร่ำเปิงสังขารตั๋วเก่า เต้าว่าเกิดเล่าจักตัน รักษาศีลบ่อันความจริงแจ้งจอด ป่อยหื้อมีโมหะควบเงาบังจิตใจ๋ คนสามจ๋ำพวกนี้นา พวกนายพวกใดจักไปรอดนิพพานนาจาโต โย ตานัง เตหิ สีลัง รักขันติ บุคคลผู้มีหื้อตานบ่ฮักษาศีล ดังบุคคลนั้นเกิดมาจาติหน้า มีข้าวของมีสมบัติจ๊างม้างัวควายมากนัก มีอารักษ์รูปงามงามบ่ได้ซ้ำบ่ได้ดังกำ บ่มีก๋ำลังและปัญญา บ่อาจจักข้ามดงนาป่ากว้าง คือต้าตางโศกะสงสารนั้นแลนา อันว่าบุคคลรักษาศีลอย่างเดียวบ่กึ๊ดเหลียวจักหื้อตานและภาวนา กันว่าเขาต๋ายจาติหน้า ต๋ายเกิดมาจาติหน้าก็มีรูปสง่าเลิศเล้างาม แห่แต่หาก๋ำลังหาสมบัติบ่ได้ ก็บ่อาจจะข้ามป่าใหญ่โอฆะสงสารนั้นได้แล บุคคลผู้ตานรักษาศีล แต่ว่าบ่ได้ภาวนา เกิดมาจาติหน้า ก็บ่ตกต้อยจาสมบัติตุ้นเต้ารูปก๋ายงามสะอาด แต่ว่าขาดตังปัญญา บ่มีปัญญา ปัญญาแจ้งจอด บ่แจ้งรอดตังธรรม บ่ฮู้ตังกรรมอันบุญและบาป เหมือนดังผู้มีก๋ำลังข้าวของมากนักถมตอง แต่มีต๋าสองข้างหากบอด บ่อาจจักรอดเวียงแก้ยอดนิรปานแลนา ภิกขเว ดูราภิกขุตังหลาย ผู้มีปัญญาผาถนาใค่เถิงสุขสามประก๋าน มีศรัทธาอันเป๋นเก๊าเจื้อในกุณแก้วตังสามประก๋าน สีลัง รักษาศีล ศีลนา ห้า ต๋ามทำนองสุตะ หื้อหมั่นสดับรับฟังกำสอนของนักปราชญ์ประก๋านนึ่งเล่า จักรักษาศีล หันจริงแบบเป่าต๋ามดังพระพุทธเจ้า เตวะมูละแห่งศีลมีห้าประก๋าน หิริ มีความละอายต่อบาป โอตตัปปะ มีใจ๋สะดุ้งเก๋งกั๋ว ย่อมมีก๋ามมืดมัวตังบาป ขันติ มีก๋ำลังอดต่อสิ่งอันตรายหยาบนานา อันนึ่งก็ขอหื้อเมตต๋าบ่ขาด กรุ มีใจ๋มุตุกุณาต่อสัตว์ทรมานลำบาก หื้อป๊นจากตังทรมาน ผู้ใดมีธรรมห้าประก๋านนี้ ศีลมีรากเหง้ามั่นเตี้ยง บ่บิดเบี่ยงเฟือนวาย ผู้นั้นจักมีศีลอยู่กับต๋นกับตั๋ว ภิกขเว ดูราภิกขุตังหลาย บุคคลผู้ฮู้ลักษณะแห่งก๋านตานรักษาศีลและภาวนา อันเปิ้นตานก็นับว่าตานไปบ่ขาด ลางเตื้อบ่อาจเถิงสุขแต๊แล เป๋นดังเศรษฐีผัวเมีย มีข้าวของ 18 โกฏ นับเป๋นโจคมุ่นเต้า มีแต่กระตำกรรมบ่ดี เมื่อยามหมู่นางผู้เมียก็มีใจ๋ขุ่นด้วยราคะตัณหา ได้กระตำกาเมสุมิจฉาจารา เล่นจู๊ใจ๋อุ่น ส่วนใจ๋ผู้เป๋นผัวก็มีใจ๋ตึงอาธรรม โลภเอาค่าเงินคำผู้อื่นตี้ค้าขายด้วยกับกั๋นมา อันนึ่งได้ขาดเมตต๋า ฆ่านกตั๋วน้อย เอาเลือดนกนั้นมาผสมยากิ๋น สองขาจุติต๋ายละพราก ก็ได้ไปเสวยวิบากเป๋นเปตวิสัย หาเสื้อผ้าโภชนะอาหารจักนุ่งและหมอ บ่ได้ เต้ามีลูกสองญิงสองคน สืบแต๊นเดือนเถิงค่ำลาเจือเจือ สองป้อแม่เป๋นเปรตก็เข้ามาหาลูกตังสอง ได้ทารงยังก๋องวิบาก อันว่าอดก๋านอยากอาหาร อาศัยในสุสานป่าจ๊า บ่มีเสื้อผ้าพกห่มก๋ายา ขอหื้อสองขาธิดาของป้อแม่ปาตาอุตตะ เปื้อแผ่พ่องแด่เต๊อะ ตี้นั้นสองคนปี้น้องก็มา ขอมาจกใจ๋ข้าวของไปตานไปใจ๋เจ้าบ่ได้ฮับ ส่วนบุญส่วนกุศลนางกุมารีตังสองปี้น้องก็ปากั๋นออกจากห้องเกหาไปไหว้สาต๋ามพระพุทธเจ้า ถามวิบากแห่งป้อแม่ของเจ้าตังสอง ตี้นั้นสัพพัญญูฮู้แจ้งตรัสตรอง ตี้จาติก่อนเตสนาไขวิบากแห่งเศรษฐี บ่เอื้อหื้อแก่นางกุมารีปี้น้อง เป๋นดังกล่าวอ่นไปหลังนั้นแลนา แล้วก็เตสนาธรรมหื้อป๊นจากกรรมวิบากแก่นางกุมารีตังสอง หื้อไปหาจ จบต้องบัณฑิตนักปราชญ์ เอาธรรมนิพพานสูตรเป๋นตาน ต้านไปหาป้อแม่เจ้า ก็จักป๊นจากความตุ๊กข์เป๋นเป๋นแต๊วิสัย ปุณณาทิวเส วันรุ่งรุ่งเจ๊า นางตังสองก็ไปก่อประกอบหาวัตถุปัจจัย พร้อมธรรมดวงใส จื้อว่านิพพานสูตร ถวายเป๋นตาน ต้านไปหาป้อแม่ผู้เป๋นเปรต ก็รอดป๊นจากเขตเปตานิสัย กลับก๋ายไปเกิดจั๊นฟ้าเลิศเมืองสวรรค์ ตุมเห อิวันตา ต้านตังหลายมวลหมู่ อันว่าสะได้สดับตับฟังธรรม เป๋นปุพกรรมอันประเสริฐ ปาหื้อเกิดสวัสดี แม้นว่าอุปาสกะอุปาสิกาตังหลาย มีใจ๋ใฝ่จมเจิญ เอาธรรมนิพพานสูตรมายื่นยอดตานผู้ต๋ายกะละ ก็เป๋นบุญแก่กล้า ป๊นจากตังตุ๊กข์ยากแต๊ดีหลี เป๋นดังมหาเศรษฐีสองคนผัวเมียนี้แล เตสนาปะสาเนสะทิกา ธัมมเตสนาปะหุสุตาบันทิลา ปุณณิเศษ ในเมื่อธรรมเตสนาจื้อว่านิพพานสูตรประเสริฐ บังเกิดผลบุญธรรมมากนักแก่บริษัทตังสี่หมู่ อันพร้อมหน้าอยู่ฟังธรรม ก็ได้เถิงธรรมวิเศษ ประเทศโสตา กติติกา อนาคา อรหันตา บุญสมภารแห่งตน ได้กระตำก๋านฮับยังแต่ก่อนก็มีวันนั้นแล นิพพานสูตร นิทธิตัง ก็บังคมสมเด็จเสด็จ เอาละศรัทธาญาติโยม ตี 55 นาที อาตมาภาพเตสน์ธรรม 15 นาที อนุโมทนากับโยมแก่นจันทร์ ศรีล้อม ป้อสนั่น ศรีล้อม สองสามีภรรยา อุบาสกอุบาสิกา ศรัทธาญาติโยมตี้ได้เข้ามาผ่อในวันนี้ ก็ขอหื้อเป๋นบุญเป๋นกุศลกับจูอุดหนุนศรัทธาญาติโยมของอาตมาภาพ บุญใดกุศลใดตี้อี่ป้ออี่แม่ศรัทธาต้านผู้ฟังได้ทำแล้ว ก็ขอหื้อเป๋นบุญเป๋นกุศล กำจูอุดหนุนศรัทธาญาติโยมต้านผู้ฟังของอาตมาภาพทุกท่านทุกคนโตย ศรัทธาญาติโยม น้ำธรรมกำสอนตี้อาตมาภาพเตสน์ไปเจกี้ จื้อว่านิพพานสูตร เป๋นธรรมเปิ้นเขียนขึ้นมาเพิ่ม ศรัทธาญาติโยม อาตมาภาพไปได้ตี้วัดป่าอัมพวันดอยหล่อนี่มา เปิ้นเอาตานอาตมาภาพในงานสลองภัตตี้ผ่านมา ตี้ผ่านมานี่ศรัทธาญาติโยม บ่สักกี่วัน ก็สดๆ ร้อนๆ ศรัทธา อาตมาภาพก็นำมาเตสน์เตสนา เปิ้นก็ประดับตบแต่งหื้อมันดูดีขึ้น ก็น้ำธรรมกำสอนนั้นเปิ้นก็กึ๊ดเถิงป้อแม่ญาติกาปี้น้องตี้ต๋ายไป ศรัทธาญาติโยม คนตี้ฮักษาศีล ถ้าเกิดมาแหมจาติ ก็มีรูปหน้าหน้าต๋างาม ผิวพรรณวรรณะก็ดูดี แต่คนเฮานั้นเปิ้นหื้อครบสามอย่าง คือหื้อตาน ศีล และภาวนา ถ้าครบสามอย่างเนี่ย ศรัทธาญาติโยม จะทำหื้อเฮาเนี่ยเป๋นคนตี้ดีมากเลย ศรัทธาญาติโยม แต่ก็ขึ้นด้วยต้นทุนบุญกุศลอย่างอาตมาภาพว่านั่นแหละ บุญใผกรรมใผกรรมมัน ญาติโยมหมู่เฮาต้านตังหลายนั้น คนเฮานั้นเกิดนั้นมามีกรรมเหมือนกั๋นกู้คู่กู้คน องค์สมเด็จพระสัมมาสัมพุทธเจ้าเกยตรัสเรื่องกรรมหื้อกับคนตังหลาย หื้อกับสาวกของพระพุทธเจ้าหลายรูปหลายต๋น เป๋นจ๋ำนวน 500 ต๋น ศรัทธาญาติโยม เปิ้นตรัสเรื่องกรรมหื้อกับหมู่ตุ๊เจ้าฟัง เปิ้นบอกว่า หนี้อะหยังก็หนีป๊น หนี้เงินเงินล้าน หนี้เงินเงินแสน หนี้หนี้ ธ.ก.ส. หนี้หนี้หมวกกั๋นน็อกป๊น ศรัทธาญาติโยม แต่เฮาจะหนีกรรมหนีเวรบ่ป๊น องค์สมเด็จพระสัมมาสัมพุทธเจ้าตรัสว่าคนเฮาหนีบ่ป๊นอยู่สามประก๋าน ชะราธัมโมหิ ชะรัง อะนะตีโต เรามีความแก่เป๋นธรรมดา เราจะล่วงป๊นความแก่ไปบ่ได้ พยาธิธัมโมหิ พยาธิง อะนะตีโต เรามีความเจ็บไข้เป๋นธรรมดา เราจะล่วงป๊นความเจ็บไข้ไปบ่ได้ มรณะธัมโมหิ มรณัง อะนะตีโต เรามีความต๋ายเป๋นธรรมดา แต่เราล่วงความต๋ายไปบ่ได้ บ่มีใผหนีป๊นสักคน ศรัทธาญาติโยมตังหลาย โยมสุทัศน์ พิวงศ์เข้ามา ก็ หนีบ่ป๊นสักคน ศรัทธาญาติโยม มรณะธัมโมหิ มรณะตีโต น่ะ คือมีความต๋ายเป๋นธรรมดา ก่อนตี้เฮาจะต๋ายน่ะ เฮาก็ต้องสร้างคุณงามความดีเป๋นเสบียงข้าวห่อในวันหน้า ศรัทธาญาติโยม ในน้ำธรรมกำสอนนี้ ศรัทธาญาติโยม เปิ้นก็ได้อ้างอิงเอาปู่เศรษฐีกับแม่เศรษฐีตี้ตั้งบ้านตั้งเมืองอยู่ตี้หั้น ป้อเศรษฐีแม่เศรษฐีมีทายาทอยู่สองคน มีลูกสาวอยู่สองคน อยู่ในบ้านในเมือง อนิจจาเป๋นเรื่องธรรมดา หนีบ่ป๊น อยู่มาบ่เนินบ่นาน ศรัทธาญาติโยม ป้อเศรษฐีแม่เศรษฐีก็ได้ต๋ายจากลูกจากเต้าเป๋นเรื่องธรรมดา เมื่อป้อเศรษฐีแม่เศรษฐีต๋ายไปจากลูกจากเต้า ก็ได้ไปใจ๊กรรมอยู่ในสุสานป่าจ๊า ศรัทธาญาติโยม ว่าคนเฮานั้นหนีกรรมบ่ป๊น ศรัทธาญาติโยม หนีกรรมบ่ป๊น ศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก เมื่อเฮาเป๋นคนนั้น เฮาก็ต้องฮักษา ฮักษาความบริสุทธิ์ผุดผ่องของเฮา สร้างบุญสร้างกุศลไว้เสบียงในวันหน้า อย่างเจ๊หมวยเขานี่เป๋นต้น อย่างแม่จงดีเขานี่เป๋นต้น อย่างแม่บัวพัดเนี่ย อย่างแม่เสาวรักษ์ แม่ศรีธร หลายผู้หลายคน เปิ้นสร้างไว้เปื้อเป๋นเสบียงในวัน โยมสมพรเขานี่เป๋นต้นเนี่ย ศรัทธาญาติโยม อันนี้วันนี้เปิ้นก็มาเป๋นเจ้าภาพก๋านเทศน์ อานนท์ พิวงศ์ก็เป๋นเจ้าภาพก๋านเทศน์ อันเนี้ยสร้างเอาไว้เป๋นเสบียงในวันข้างหน้า อย่าง 2-3 วันตี้นี่โยมสมพรเปิ้นก็จะไปตานตี้วัดตุ๊ลุงแดงเก้าวัดเนี่ย ศรัทธาญาติโยม เปิ้นเป๋นคณะของเปิ้น อาตมาภาพก็อนุโมทนาร่วมบุญร่วมกุศลไปโตย ญาติโยม เถิงสองสามีภรรยาปู่เศรษฐีก็ต๋ายไป ข้าวก็บ่ได้กิ๋น ผ้าก็บ่ได้ใส่ ศรัทธาญาติโยม กึ๊ดใจ๋ได้ โอ้ เฮายังมีทายาท ก็เลยเข้าไปเข้าความฝัน ลูกสาวสองคนก็เลยเข้าใจ๋ว่าป้อแม่นั้น ก็เลยตัดสินใจ๋ไปหาพระพุทธเจ้า พุทธเจ้าของเฮาก็ได้แสดงวิบากกรรมของคนหื้อฟัง แนะนำว่าวิบากกรรมของคนหื้อฟัง ใผเนี่ยบ่เก่งเต้าพระพุทธเจ้า ใผเนี่ยบ่ช่ำชองเต้าพระพุทธเจ้า ศรัทธาหมู่เฮาต้านตังหลาย พุทธเจ้าก็เลยบอกว่า ถ้าอยากหื้อป้อหื้อแม่สูเจ้าเขาเนี่ยป๊นตังตุ๊กข์ตังยาก ป๊นจากก๋านเป๋นเปรตเป๋นผีเนี่ย หื้อทำแบบนี้ ทำแบบนี้ สองคนนั้นก็ใจ๊ปัญญา ไปหาทรัพย์อันบริสุทธิ์ แล้วไปจ้างบัณฑิตนักปราชญ์แต้มเขียนธรรม ศรัทธาญาติโยม แล้วก็เอาไปถวายหื้อกับพระพุทธเจ้า ก่อนตี้จะเอาไปถวายวันพูก ก็ได้เอาไว้บนหิ้งพระเจ้า ได้สัจจะอธิษฐานบอกว่า อี่ป้ออี่แม่ เฮาจะไปตานธรรมหื้อแล้วเน่อ โดยอานิสงส์ตี้ทำแล้ว จะทำแล้ว ศรัทธาญาติโยม สำเร็จแล้ว แต่ยังบ่ได้ไปตานเตื้อ ก็ได้นำเครือข่ายป้อเศรษฐีนั้นเกิดเป๋นเตวบุตร แม่เศรษฐีนั้นเกิดเป๋นเตวดา แล้วก็ได้ป๊นจากตังตุ๊กข์ตังยาก ก็ได้ลงมาอู้ ลงมาบอกหื้อกับลูกสาวสองคน ศรัทธาญาติโยม เนี่ย หมู่เฮาต้านตังหลายนั้น เปิ้นว่าคนเฮานั้นจะต้องหนีบ่ป๊น ก็คือนึ่งตาน สองศีล สามภาวนา ตานเนี่ยทำหื้อเฮานั้นเป๋นคนรวยก็ได้ เป๋นคนตี้มีมั่งมีสีสุขก็ได้ ถ้าเฮา กำโบราณเปิ้นจึงบอกว่า ถ้าปรารถนาอยากหื้อรวยเนี่ย ต้องหื้อตาน ปรารถนาจะเป๋นคนงามต้องมีศีลเนี่ย ปรารถนาจะมีความสุขต้องหมั่นภาวนาเนี่ย เปิ้นจึงบอกเนาะ ศรัทธาญาติโยมเนาะ อันเนี้ยแหละศรัทธาญาติโยม บรรดาอี่ป้ออี่แม่ ตี 5 เกิ่งแล้ว ศรัทธาญาติโยม ตี 5 เกิ่งแล้วนะ เนี่ย เพราะฉะนั้นอาตมาภาพจึงได้น้อมนำธรรมกำสอนนี้มาเตสน์เตสนาเป๋นประจ๋ำทุกวันอาทิตย์ ศรัทธาญาติโยม วันนี้อนุโมทนากับโยมสมพร รัตนัง ตานหื้อป้อแม่ และโยมอานนท์ พิวงศ์ บ้านชัยปราการ แม่ทารพ ตานวันเกิดก็อนุโมทนาสาธุ ขอเป๋นบุญเป๋นกุศลก้ำจูอุดหนุนเน่อ ใผได้เป๋นเจ้าภาพแล้วก็หื้อมีแต่ความสุขความเจริญยิ่งๆ ขึ้นไป เอาละศรัทธาญาติโยม หาสมุด หาอันนี้ก่อนเนาะ เอามีนี่แล้ว ปากกามีนี่แล้ว ศรัทธาญาติโยม อาตมาภาพเป๋นก๋ำลังใจ๋หื้อกับอี่ป้ออี่แม่เน่อ เพราะว่าเฮาก็หื้อมั่นคงในพระพุทธศาสนา ศรัทธาญาติโยม โยมธนกร พรอำพุน คณุภา พรอำพุน จังหวัดน่าน และหลายผู้หลายคน ศรัทธาญาติโยม โยมพิสมัย เทพ ดำรงอยู่ลำปางว่าชัดเจนดีเน่อ อนุโมทนาสาธุเนาะ 5 โมงละศรัทธาญาติโยม 5 โมงจะเกิ่งแล้ว อาตมาภาพจะเปิดสายหื้อกับอี่ป้ออี่แม่ว่าอยู่ตี้ไหน ฟังตังใด อู้กับคนน้อยคนน้อยเนาะ โทรมาตี้ 0828857225 วันนี้จะไปงานศพ และค่ำคืนนี้ก็จะไปเตศน์ธรรมตี้แม่วางอั้นมาแล้ว เอา เป๋นสายแรกสายตี้ไหน มุเจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า แม่นิดกา เจ้า แม่นิดโป่งหนอง อนุโมทนาเน่อ เน่อ เออ โป่งหนองเนาะ เป๋นก๋ำลังใจ๋ตวยนะเจ้า บุญรักษาแม่เน่อ รักษาสุขภาพตวยนะเจ้า เจริญปอน บุญรักษา สายต่อไป เจริญปอน เจริญปอน นมัสก๋ารเจ้าพระครู แม่หยัง แม่พร แม่พรสันกำแปง ฮะ แม่พรสันกำแปงแม่นก่อ เจ้า บุญรักษา ฟังแต่เจ๊าเนาะ เจ้า ฟังเจ้าละ บุญรักษาเน่อ เจ้า เจริญปอน ไอ้ให้ชัดเจนอะ เออ ต่อไป สายต่อไป สายตี้สาม เจริญปอน ไหว้สาท่านพระครู นี่แม่บัวพัดฟังอยู่เจ้า เออ แม่บัวพัด โชคดีเน่อ ฟังแต่เจ๊ามาเนาะ วิทยุดังเฮ้ย วันนี้นะ ได้ยินท่านพระครูว่าเจ้าก็เลยหมดวิทยุอะ เออ ดังก่อ วันตี้ 3 เจ้าก็ไปตามเตียนนั้นเก้าวัดตี้เจียงฮาย พะเยาอะ ท่านพระครู โอ้ อนุโมทนาสาธุนะแม่เน่อ ไปส่งลูกไปให้ป้อตวยเน่อ ไหว้สาธุเจ้า เจริญปอน แม่บัวพัด แม่จุงดีเปิ้นไปตามเตียน เจริญปอน นมัสการท่านครู ป้ออนันต์ อำเภอแม่สาย โอ้ ป้ออนันต์ โอ้ ปี้น้องน่าน ป้ออนันต์ อนันต์ ชัดเจนนะครับ ชัดเจนนะ ป้ออยู่บ้านหยังก่อ ป้ออนันต์ อยู่บ้านใหม่ครับ บ้านใหม่ อำเภอแม่สาย บ้านใหม่ อำเภอแม่สายเนาะ อำเภอเวียงสาครับ อำเภอเวียงสาเนาะ อ๋อ ชัดเจนดีเนาะ ครับผม บุญรักษาป้อเน่อ โอ้ เหมือนเลย ครับ ครับ บุญรักษา นั่นมาละ เจริญปอน เจริญปอน ไหว้สาเจ้าท่านพระครู แม่บัวลอย วังสบเก๊าะ ตำบลตะเก๊าะ อำเภอแม่สรวยเจ้า แม่บัวลอย สบเก๊าะ แม่สรวยเนาะ เจ้า เจ้าทำบุญนี่ อัน คืออาจ๋ารย์สมชาติเป๋นสายบุญ คือจะได้บุญก่อเจ้า โอ้ สุดยอดก่ะแม่ สุดยอดเน่อ เจ้า สุดยอดเน่อ สาธุ บุญรักษาแม่เน่อ จะทำบุญสวยเจ้า เจริญปอน เอาสายต่อไป เจริญปอน ครับ ไหว้สาครับ ป้อบุญธรรม ป้อบุญธรรม บุญมาแล้ว ครับผม บุญธรรม โป่งหนอง ฟังแต่เจ๊านะป้อเนาะ ครับ ฟังตั้งแต่แรกมากะ บุญรักษาป้อเน่อ ครับผม ไหว้สาครับ บุญกำบุญจู เจริญปอนนะป้อเน่อ ครับ เจริญปอน สายต่อไป เจริญปอน กราบไหว้สาเจ้าท่านพระครู แม่ศรีธร แม่คอง เออ วันนี้อยู่นอนห้องจานนี่บ้านน้องสาวนี่นะ เออ อยู่ จะไปตะปุ้นแหมอ ห้องจานมานอนบ้านน้องสาว เออ บุญรักษาแม่ศรีธรนะ เจ้า ไหว้สาเจ้า เจริญปอน สายต่อไป แม่ศรีธร แม่คอง ไปนอนห้องจาง เจริญปอน ไหว้สาเจ้าท่านพระครู แม่ฟังอยู่เน่อ จากลำปาง บ้านไร่นาน้อย แม่น้อยเจ้า แม่น้อย แม่น้อยอุตุดีเจ้า แม่น้อยอุตุดีนะแม่เนาะ เจ้า ฟังตั้งแต่เจ๊ามาท่านพระครู ไหว้พระโตย บุญรักษาแม่เน่อ เจ้า เจ้า สาธุเจ้า ไหว้สาเจ้า เจริญปอน เจ้า สายต่อไปแม่น้อยอุตุดี ลำปางมาแล้ว เจริญปอน เจ้า ไหว้ กราบไหว้สาเจ้าท่านพระครู แม่หยัง แม่ปานีฝางเจ้า แม่ปานีฝาง เมินแล้วบ่ได้แม่นี้นะแม่เนาะ เนาะ ฟัง ฟังไปกู้ติ๊ดนั่นนะเจ้า เออ แต่บ่ได้โทรหาอาตมา บ่ได้ แต่บ่ได้โทร บางครั้งมันบ่ติด เออ บุญรักษาแม่เน่อ เจ้า กราบไหว้สาเจ้า เจริญปอน ฟังกั๋นมา อ่ะ สายต่อไปนักเฮ้ย เวลาก็เหลือนักขนาด เจริญปอน นมัสการครับพระอาจารย์ โอ้ ผมธนกรฟังอยู่ครับ จังหวัดน่านครับ ธนกร ติดฟังวิดีโอ ครับ หนุ่มนาเหลือง ธนกรมาแล้ว ไอ้กี้อัน ตะกี้เวียงสา โยมอยู่อำเภอเมืองเนาะ โยมเนาะ ผมอำเภอเมืองครับผม โยมธนกรอำเภอเมือง กี้เวียงสา ครับ อ๋อ อำเภอเวียงสา ครับผม อำเภอเมือง เอา เจริญปอนนะโยมเน่อ ครับ เจริญปอน ครับ สายต่อไป ครับ เจริญปอน สาธุเจ้า แม่อยู่ไหน แม่ฟังแม่ แม่วิไล เจ้า ศรีวิไล แม่ ศรีวิไล แม่ศรีวิไล เจ้า แม่ฟังตางเจ้า ไหว้สาธุเจ้า ยินดีนะแม่เน่อ เจ้า บุญรักษาเน่อ เจริญปอน สายต่อไป โอ้ นักหนาแน่นเนี่ย เจริญปอน วันนี้นัก ไหว้สาเจ้าท่านพระครู แม่เพ็ญคนช่วยชีวิตท่าจ๊างเน่อ โอ้ แม่เพ็ญ แม่เพ็ญ ยังมาผู้เดียวเนี่ย ท่าจ๊าง ต่อเปิ้นโทรมาก่อนกั๋นเนาะ ฟังกี่โมง ฟังกี่โมง ฟังตั้งแต่เจ๊ามาเลยก่ะ อ๋อ ฟังแต่เจ๊า มาเนาะ 4 โมงป๋ายเลยก่ะ วันนี้อาตมาออกคนแรกแล้วเนาะ เอาคนแรกก่ะ อ๋อ มาเดินลากกั๋น เจเจ ปอยป้อก่ะ ไปไหน ว่าเรามันหายก่ะ อ๋อ อนุโมทนาสาธุเน่อ เจ้า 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 เจนกำลังใจ๋เน่อ ไหว้สาเจ้า เจริญปอน สายต่อไป เจริญปอน แม่จิรพันธ์ หนานแดงมาหั้น เจริญปอน เจ้า สาธุเจ้า แม่หยัง แม่น้อม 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 เจ้า ท่าจ๊างเนาะ เจ้า โอ้ อยู่ใก้ ชัดเจนดีเด้อ ชัดเจนดีเนาะ บุญรักษาเน่อ บุญรักษาแม่น้อมนะ บุญรักษา เจ้า แต๊ๆ บุญรักษา บุญรักษา เอ้า มาอีกแล้ว เอ้า เจริญปอน มา ไหนๆ ก็มา โอ้ เจ้า ไหว้สาพระครูเจ้า แม่หยัง แม่แดงป่าเป้าเจ้า แม่หยังก่อ แม่ไหลเจ้า โอ้ แม่ แม่ แม่ไหลเวียงป่าเป้า เมินเนี่ย แม่ หายไปไหน เมินเลยเจ้า หายไปเมินละเนาะ ฟังอยู่ตางบ้านกุฏินะเจ้า เออ ฟังอยู่กุฏิเนาะ เออ อี้กะโทรมาแหพ่อง เฮาจะได้ฮู้กะเนาะ เออ โทรมาบ่ตันเปิ้น อ๋อ บ่ตันเปิ้นเจ้า บ่ตันเปิ้น โมทนานะแม่เน่อ เจ้า เจ้า สาธุเจ้า โอ้ สายมีอยู่ก่อ ถ้าบ่มีอาจจะได้อู้ธรรมะนะ เวลาเหลือเกิ่งชั่วโมง วันนี้เวลาจ๋า เพราะไปออกคนแรก เอ้า เอาจ๋นเสี้ยงเวลาได้จะอู้ธรรมะต่อเนี่ย ศรัทธาญาติโยมเนาะ เฮาเป๋นช่วง เป๋นช่วง ไอ้กี้เตสน์อะ แต่เจ๊าไหว้พระ อาตมาภาพมีเรื่อยๆ มีหลายรส คนคนเดียวนี่ฉายหลายเรื่องนะ ศรัทธาญาติโยม ฉายหลายเรื่อง อาตมาภาพอนุโมทนากับแม่นิด ปุ่งหนองเวียงป่าเป้า แม่พรสัน ก๋ำแปง แม่บัวพัด อำเภอฝาง ป้ออนันต์ อำเภอเวียงสา จังหวัดน่าน แม่บัวลอย สมปอ แม่สวย ป้อบุญธรรม ปุ่งหนอง อ่ะ แม่นมา เจริญปอน คลื่นไม่ค่อยดีอาจารย์ คลื่นวิทยุ คลื่นวิทยุไม่ดี หลวงพ่อว่าไง หลวงพ่อปางโมกข์ ฟังอยู่ ฟังอยู่ ปางโมกข์ครับ ไปบิณฑบาตหรือเปล่า ไปครับ ไปครับ เชียงดาว ไปตี 5 ครึ่งนะ อ๋อ ไปตี 5 ครึ่งแล้วนะ ครับ ยังไม่ถึง บุญรักษาเน่อ นมัสการครับ หลวงพ่อว่าคลื่นไม่ดี คลื่นไม่ดี เปิ้นอยู่ในป่าพู้นนะ ศรัทธาญาติโยม อาตมาภาพไปสามเตื้อละ หลวงพ่อเนี่ย สะปะทะแต๊ๆ เน่อ ศรัทธา ป่าลำไย ปี๋นี้ขายลำไยไทยได้นักก้า หลวงพ่อเนาะ โอ้ ลำไยนักเน่อ ศรัทธาญาติโยม อาตมาเต้นดูบ่ไหวเน่อ อยู่ในป่าพู้น ก็แม่บัวลอย สมปอ ป้อบุญธรรม ปุ่งหนอง แม่สีทอน แม่กอง แม่น้อย อุตรดิตถ์ ลำปาง แม่ปานี ฝาง โยมธนากร อำเภอเมือง จังหวัดน่าน แม่วิไล เวียงป่าเป้า แม่เพ็ญ ต้าจ๊าง แม่น้อม ต้าจ๊าง แม่ลาย เวียงป่าเป้า หลวงพ่อปะโมกข์ เชียงดาว ตี้โทรมาตะกี้ สงสัยถ้ามีใผอาตมาภาพจะอู้ธรรมะต่อนะ ศรัทธาญาติโยม ตะกี้ดีนะ อันแม่บัวพัดส่งข้อความมาละหั้น ตี้ฝางคนเฒ่าเข้าคลื่นสีขาวเนาะ มันก็ดี ศรัทธาญาติโยม เฮาส่งภาพมงคล เฮาส่งภาพอย่างอี้หื้อกับผู้คนได้ฮู้ได้หัน เพราะว่าบ่าเดี่ยวนี้ศรัทธาญาติโยม โอ้ ภาพลักษณ์พระคุณเจ้าก็เสียหายนักหนาปาป้าน ศรัทธาญาติโยม แต่อาตมาภาพดีใจ๋ตี้อี่ป้ออี่แม่นะ มีความมั่นคงในพระพุทธศาสนา ความมั่นคงนั้นทำหื้อเฮาเป๋นหลักชัย ศรัทธาญาติโยม เฮาเยียะอะหยังเฮาก็จะเจริญรุ่งเรือง ถ้าเฮามีความมั่นคง ถ้าเฮามีความมั่นใจ๋ มันเป๋นเรื่องธรรมดา ศรัทธาญาติโยม มันก็มีพ่องเสียพ่องเนาะ โยมแม่จิรพันธ์ว่าอย่างนั้นเนาะ มันก็มีดีพ่องเสียพ่องเป๋นเรื่องธรรมดา ถ้าบ่มีคนฮ้าย ตำรวจก็ตึงบ่ได้ยับ ตำรวจจะอยู่บ่ได้กิ๋นเงินเดือน ศรัทธาญาติโยม มันก็สูนกั๋นไป ก๋านตี้เฮาหันภาพลักษณ์ตี้ออกมาบ่ดี มันก็มีครั้งในพุทธกาลแล้วเนาะ ศรัทธาญาติโยม มีครั้งในพระพุทธกาลละ ตี้มันเดือดร้อนกั๋นตี้นะ สมัยนางกิญจาละ เอ้า เจริญปอน ไหว้สาเจ้า อยู่ตี้ไหน ห้วยน้ำขาวกั๋นเน่ เจ้า อ๋อ ชัดเจนดีก่อ ปี้น้องห้วยน้ำขาว วัน บ่ค่อยได้ยิน เออ เจ้า มันดังก้อย มันดังก้อยเนาะ เจ้า มันดังก้อยเจ้า เออ ดังก้อย แต่ว่า แต่พอได้ยินนี่เนาะ เจ้า ได้ยินอยู่ บุญรักษาก็หื้อบุญคุ้มครองเน่อ เจ้า เมื่อคืนนี้อย่าไปไก๋บ้าน ถ้าอย่าไปหนองเย็นนะ เจ้า เจริญปอนเน่อ ไหว้สาเจ้า เจริญปอน อันนี้ปี้น้องห้วยน้ำขาว ศรัทธาญาติโยม ศรัทธาเก่า ศรัทธาแก่ แต่เปิ้นพิการ แต่เปิ้นสู้ชีวิต เฮาอู้เถิงตะกี้ ศรัทธาญาติโยม คนบ่ดีเนี่ย มันก็มีครั้งนานมาแล้วในพุทธกาล ตี้นางกิ๋นจ๋าเข้าประตู๋หน้าออกประตู๋หลัง เข้าตังหน้าประตู๋หลังไปเป๋นเดือนน่ะ ศรัทธาญาติโยม ในขณะนั้นองค์สมเด็จพระสัมมาสัมพุทธเจ้าเฮานั้นก่ำลังแสดงธรรมหื้อคนตังหลาย ลูก มันเป๋นลูกของเตวทัตเนี่ย ก็ได้ใจ๊ลูกสาวไปแกล้งเนี่ย ศรัทธาญาติโยมตังหลาย อี่ป้ออี่แม่ ปี้น้องคณะศรัทธาต้านผู้ฟังเฮา คนตังหลายตกอกตกใจ๋ อี่ป้ออี่แม่ โห ทำขนาดนี้กะ สุดท้ายเบื้องบน เตวดาเบื้องบนนั่นน่ะ แสลงเป๋นหนูมากะ ขบ อย่างนั้นอายเปิ้นกระโดดออกจากตี้หั้น ศรัทธาญาติโยม แผ่นดินสูบ ตกนรก ศรัทธาญาติโยม ตี้เขาว่าตกนรก ก็คือตำรวจจับได้นั่นก็คือตกนรก ก็เป๋นไห้เป๋นฮ้องกั๋นลอเนาะ ศรัทธาญาติโยมเนาะ เพราะฉะนั้นอี่ป้ออี่แม่ก็ขอมีความมั่นคง เจื้อพ่องบ่เจื้อพ่องก็ได้ ดูพ่องบ่ดูพ่องก็ดี อาตมาภาพนี่บ่ใค่ดูเต้าใด ศรัทธาญาติโยม ฟังเป๋นเตื้อ เป๋นห่า เพราะฉะนั้นองค์สมเด็จพระสัมมาสัมพุทธเจ้า ใผจะมาโทรเข้าคลื่นอยู่นี้เน่อ โทรตี้ 082 หื้อกะ 082 อัน 06144 เนี่ย 697 เนี่ย คือโทร 082 เอ้า เจริญปอน เจ้า ไหว้สาเจ้า ว่าจะได้ไหมเนาะ 103.5 บ่ดังนะเจ้า มาฟัง 104.50 คอดๆ เฮ็ดๆ เออ วิทยุมันติดขัด แม่น้อยเฮ้ยเนาะ มันก็ขึ้นอยู่ตี้อันเจ้าของสถานี อาตมา อันนี้มันดังไปก่อยแม่ นี่นะ ไปฝาง อาตมาไปฝางปู้นเนาะ มีอะไร เจ้า มีอะหยังแหม ขออนุโมทนานะตี้แจ้งเน่อ เจ้า ไหว้ สา บุญรักษาเจ้า เจ้า แม่น้อยกัดนัดว่าสถานีมันดังช็อตๆ แฉดๆ อาตมาก็ได้ยินช็อตๆ แฉดๆ ตึกตี้ไหนลืมไปแล้วฮะ ศรัทธาญาติโยม เออ ตี้ว่ามันมีนาครั้งพุทธกาลนานมาแล้วอะ ศรัทธาญาติโยมเนาะ อาตมาภาพก็เลยจะเอาเรื่องความเห็น ความตี้แตกแยกความสามัคคีกั๋น ศรัทธาญาติโยม ก๋านตี้เฮาแตกแยกความสามัคคีกั๋นเนี่ย ศรัทธาญาติโยม เป๋นบ่อเกิดหื้อข้าศึกน่ะบุกมาเถิงตี้อยู่เฮาได้นะ ศรัทธาญาติโยม ก๋านตี้เฮาแตกแยกความสามัคคีน่ะ เปิ้นก็บอกว่ามีอยู่สี่ข้อด้วยกั๋น ความแตกแยกความสามัคคีในหมู่ในคณะ ในบ้านในเมืองตี้ไหนก็ต๋าม 42 เอ้า โทรก่อนเนาะ อาตมาภาพ อ่ะ ติด อ้าว เจริญปอน เจ้า นมัสก๋านเจ้า พระอาจารย์เจ้า อยู่ตี้ไหน แม่บัวลำปางเจ้า แม่บัวจากลำปางเจ้า เออ แม่บัวลำปาง ลำปางว่าจะได้ แม่ว่าจะได้ เจ้า แม่โทรบ่ตัน เออ โทร บ่ได้ตันแล้วเหรอ เจ้า แม่น้อยกั๋นนัดว่าจะได้ ฟังแล้วเป๋นจะได้ แม่น้อย แม่บัว เจ้า เข้าเป๋นนี่ดีเจ้า เข้าอกเข้าใจ๋ดีเจ้า เข้าอกเข้าใจ๋ดี แม่อายุเต้าใด แม่ก่ำลังได้ 60 ต๋อนวันตี้ 27 มิถุนาเนี่ย อ๋อ เป๋นผู้สูงอายุละ เป๋นตี้พักผ่อนแล้วเนาะ ตึงวันไปเยียะก๋านตี้ไหน เยียะก๋านใก้บ้านเจ้า เออ แม่บัวฟังอาตมากู้ติ๊ดกะ เจ้า แต่มันบ่ค่อยได้ฟัง เออ บ่ค่อยได้ฟังก็เป๋นหยัง อาตมาเป๋นก๋ำลังใจ๋แม่บัวเน่อ เจ้า บุญรักษา แม่บัวก็เป๋นก๋ำลังใจ๋เจ้า บุญรักษานะแม่เน่อ เจ้า เจริญปอน โอ้ เถิงเรื่องความแตกแยกความสามัคคีเนี่ย มันเป๋นบ่อเกิดตี้สิ่งตี้บ่ดี ศรัทธาญาติโยม อยู่ไหนก็จะยุ่งหั้น เปิ้นบอกว่า มีความเห็นแก่ตั๋ว สอง ความเห็นผิด มีความเห็นตี้ผิดๆ สาม มีก๋านพูดปราศรัยตี้ขาดสติ สี่ เห็นประโยชน์ตนเองมากกว่า ก็เลยแตกแยกความสามัคคีกั๋น ความเห็นแก่ตั๋วบุคคลใดก็ต๋าม ศรัทธาญาติโยม ตี้เห็นแก่ตั๋ว เห็นแก่ได้ เห็นแก่กิ๋นเนี่ย ทำหื้อเจ้าหมู่เจ้าจุมเนี่ยแตกแยกความสามัคคีกั๋น หรือสอง ความเห็นผิดเนี่ย เห็นผิดเป๋นไปถูกเนี่ย เนี่ยจะแตกแยกความสามัคคี ก๋านอู้ก๋านจ๋าตี้เฮาปราศรัยตี้ขาดสติ เอาความโมโหโทโส บ่ใจ๊สติปัญญา เฮาต้องใจ๊สติปัญญาฟัง แล้วเฮาก็อู้ ศรัทธาญาติโยม ความเห็นแก่ตั๋วนี่นะ ซ้ำสุดยอด เห็นประโยชน์แก่ตนเอง โอ้ อันนี้สุดยอด ศรัทธาญาติโยม เนี่ย เหตุตี้เฮาจะแตกแยกความสามัคคีกั๋น ความสามัคคีนั้น ถ้าอยู่ในหมู่ในคณะตี้ใดก็ต๋าม ความเจริญย่อมเป๋นบ่อเกิดหื้อกับตี้หั้นตี้นี่เจริญรุ่งเรือง ศรัทธาญาติโยม ถ้าเฮาขาดแต่ความสามัคคีแล้ว ทำตี้หั้นตี้หั้นตี้นี่ก็บ่เจริญรุ่งเรือง วัดก็บ่เจริญ บ้านก็บ่เจริญ ศรัทธาญาติโยม ต้านผู้ฟังตังหลาย อันนี้แหละอาตมาภาพก็ได้ว่าเวลาตี้เหลือก็ใจ๊ธรรมะ คำสั่งสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้าเนี่ย เป๋นข้อคิดหื้อกับอี่ป้ออี่แม่ หื้อและเป๋นก๋ำลังใจ๋หื้อกับอี่ป้ออี่แม่ หื้อมีก๋ำลังสู้กับสังคมบ่าเดี่ยว สังคมเฮาบ่าเดี่ยวเนี่ย ศรัทธาญาติโยม จะโดนหลอกโดนจุกั๋นนัก แม้แต่เฮาอยู่ในวัด หมู่นั้นเขายังมาจุอยู่ ศรัทธาญาติโยม มาจุเหียตุ๊เจ้า มาจุอี่พระน้อย บางวันก็มาจุเอาอันนั้น บางวันก็มาจุอันนี้ เตื้ออาตมาภาพบ่ได้อยู่วัด อาตมาภาพจะเป๋นแต่ติดก้อง ศรัทธาญาติโยม ก้องมี 10 ป๋ายตั๋วครับ ศรัทธาญาติโยม โอ้ มันมาจุพระเหล่านี้เนาะ คันนี้พระ คันนี้มันจะมาอู้กับเขาเองอะ เฮาก็สั่งก็สอนไป เพราะฉะนั้นบาปกรรมนั้นก็จะติดต๋ามผู้ตี้มากระทำ พุทธเจ้านึ่งว่าเฮาหนีอะหยังหนีป๊น แต่หนีกรรมหนีเวรนึ่งหนีเหมือนบ่ป๊นเนี่ย กรรมนั้นจะต้องต๋ามสนองของเขา อย่างไอ้คนตี้มันฆ่างัวฆ่าควายฆ่าสัตว์หิ่งห้อยเนี่ย ศรัทธาญาติโยม บรรดาอี่ป้ออี่แม่ กรรมนั้นก็ติดต๋ามเขา ศรัทธาญาติโยม กรรมนั้นก็ติดต๋ามเขา แล้วศรัทธาญาติโยมหมู่เฮาต้านผู้ฟังตังหลายเนาะ ตี้จะได้เอาไปกึ๊ดพิจารณา บ่าเดี่ยวนี้ 5 โมง 40 นาที ศรัทธาญาติโยม 40 กว่านาที อาตมาภาพก็จะได้ลาอี่ป้ออี่แม่ประมาณ 10 นาที เปื้อหื้อต้านอาจ๋ารย์วรรณชัยนั้นได้เข้ามาจัดรายก๋านต่อไป วันนี้อาตมาภาพออกรายก๋านเป๋นคนแรก ศรัทธาญาติโยม และอาจ๋ารย์วรรณชัยก็จะต่ออาตมาภาพ เพราะฉะนั้น อี่ป้ออี่แม่ศรัทธาต้านผู้ฟัง วันตี้ 20 เน่อ ก็เจิญไปร่วมในก๋านตานเตียนของคลื่นสีขาวเฮาตี้อำเภอสะเมิง ไปตานตี้ เปิ้นจะตาน ฮู้สึกว่าเปิ้นจะตานต๋อนบ่ายนะ ศรัทธาญาติโยม เฮากิ๋นข้าวไปก็ตานอยู่ เอารถใผรถมัน ขี่กั๋นเข้าไป เฮาก็ไปแอ่วตังสะเมิงปุ้น ศรัทธาญาติโยม เดือนสิงหานี่เปิ้นจะไปตานตี้กาญจนบุรี รถเต๋มแล้ว ศรัทธาญาติโยม ส่วนของอาตมาภาพนี่ก็รอแหมช่วงนึ่ง อาจจะเดือนสิงหากา เดือนใดบ่ฮู้เตื้อ ก็รอจังหวะจังนี้ก่อน เพราะว่างานนัก ศรัทธาญาติโยม อินดูอี่ป้ออี่แม่ แต่อาตมาภาพก็อนุโมทนากับต้านผู้ฟังของอาตมาภาพ อย่างตะวานี่ ปี้น้องหัวรีนเนี่ย ศรัทธาญาติโยม โอ้ เต๋มวัดอะ วัดหนองเหียนกว้างขนาดนะ สุดท้ายก็แคบไปแบบถนัดต๋า เปิ้นก็มามากหน้าหลายต๋า วันนี้ก็คงจะมีอยู่ ศรัทธาเนาะ ต๋อนเจ๊าก็จะมีงานศพ แล้วก็ค่ำคืนนี้ก็จะได้ไปเตสน์ธรรม ไปเตสน์ธรรม ศรัทธาญาติโยม 97 นี่บ่ต้องโทรมาเน่อ ว่าโทรเข้าตี้ 082857225 เนี่ย ศรัทธาญาติโยมนะ ทีนึ่ง อ้าว เป๋นใผ อ้าว เจริญปอน ครับ ไหว้สาครับต้าน ใผ ป้อหยัง ป้อสุโทน บ้านแม่จ๋อง ตำบลศรีวิชัย โอ้ ป้อสุโทน หายไปเมินแล้วเนี่ย อ้อ บ่ได้โทร บ่ตันเปิ้นครับ เออ วันนี้จะเป๋นจะไดโทรมาได้ โอ้ วันนี้โอกาสมันว่างนะครับ เออ ป้อสุโทนสบายดีเนาะ โอ้ เป๋นผู้ป่วยมันลำบากเนาะอาจ๋ารย์ เออ บ้านหยังก่อป้อ บ้านแม่จ๋องครับ บ้านแม่จ๋องลี้เนาะ ครับ แม่จ๋องลี้ครับ อ๋อ แม่จ๋องลี้ ฟังแล้วเป๋นจะได ฟังแล้วมันอกมันใจ๋นะครับ เออ ฟังกู้ติ๊ดกั๋นเนี่ย ก็กู้ติ๊ดฟังเป๋นประจ๋ำนะครับ ฟังอาตมาเป๋นประจ๋ำเนาะ แต่บ่ได้โทรเนาะ แต่ส่วนบางครั้งก็บ่ตาม บางครั้งวันนี้ตามมีโอกาสได้โทรหาต้าน เออ บุญรักษาเนาะ ครับ ก็สู้ สู้ไปเน่อ ตะปอนเนาะ จ๋นเสี้ยงก๋ำเฮาปะเนาะ ครับ เออ หื้อมีกิ๋นมีใจ๊ อดทนเอาเน่อ ครับผม อดทนนะ ป้อเน่อ ครับ ป้อสุโทน แม่จ๋องลี้ ศรัทธาญาติโยม ก็นอนติดเตียงก็ฟังอาตมาภาพละ ยินดีนะ ศรัทธาญาติโยมตี้เป๋นก๋ำลังใจ๋หื้ออี่ป้ออี่แม่ ปี้น้องคณะศรัทธาต้านผู้ฟังของอาตมาภาพ ก็อาตมาภาพนี่ดีใจ๋ศรัทธาญาติโยม ก็ดีใจ๋กับศรัทธาญาติโยม โอ้ อันเนี้ยศรัทธาญาติโยมเฮาก็บ่ฮู้ว่าจะเอาหยังหื้อ หื้อก๋ำลังใจ๋ซึ่งกั๋นและกั๋นนะ สำหรับ 97 ตะกี้โทรมาตี้ 082 นี่เน่อ 8857225 เดี๋ยวอาตมาภาพจะได้ล่ำลาแล้วนะ ศรัทธาญาติโยมเนาะ อันเครื่องใหญ่นี่บ่ต้องโทรละ ว่าเปิ้นใจ๊ถ่ายทอด ศรัทธาญาติโยมเนาะ เอาละศรัทธาญาติโยม อาตมา มาหา เอ้า เจริญปอน เจ้า แม่หยัง แม่ทอง โอ้ แม่ทองหลี โด หายไปเมินแน่ บ่หาย ฟังเหมือนกั๋น แต่โทรบ่ติด โทรบ่ติด วันนี้ยังติดเนาะ วันนี้ยังติดละฮะ ฮะ เจ้า เจ้า เออ ฟังตลอดเนาะ เจ้า ให้ก๋ำลังใจ๋ต้านพระครูเน่อ บุญรักษาแม่ทองเน่อ เจ้า ปี้น้องหลี ไหว้สา ไหว้สา โอ้ เจริญปอน โอ้ แม่ทองหลี ป้อสุทน แม่มา เอา มา เอา ช่วงนี้ช่วงสุดท้าย เจริญปอน นมัสการเจ้า แม่ฟังอยู่นะเจ้า แม่หยัง แม่สุแก้ว คำอ้วน ศรีโพธารามเจ้า เออ แม่สุแก้วกา เจ้า แม่สุแก้ว อนุโมทนา ฟังแต่กี้แม่เนาะ แม่สุแก้วเนาะ เออ ฟังตั้งแต่เช้าแล้วเจ้า เออ วันนี้ฟังวัดป่าดังได อ๋อ วันนี้ไปอันละปูนเจ้า เอาไปละปูน บุญรักษาแม่สุแก้วเน่อ เจ้า นมัสการเจ้า เจริญปอน อันปู๊นสารภี โพธาราม ศรัทธา อ้อ เข้ามาหั้น เจริญปอน เจ้า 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 ไหว้สาเจ้า พาย แม่แดง แดงฝ่ายเจ้า เออ แม่แดงว่าจะได้หายหน้าหายต๋าแม่แดง เออ บ่ติดแล้ว เมื่อเจ๊านี่มันหยังอะ วิทยุสถานีอื่นมันก็ดังอยู่ สถานีต้านพระครูมันบ่ดังนะ หยังอะ ได้ยินตี้ไหนอะ ได้ยินหน้อยเดียว เออ มันมีในหูเปิ้นเนาะ มันมี มันก้อยขนาดเลยอะ อันมอกเจ๊หีดมีในหูเปิ้นเนาะ เอาแบบเดียวกั๋น มันหยังเป๋นอย่างนั้นนะ เออ ต้องถามต้านพระครูอภิวัฒน์ปู๊นละ ปื๊นนี่ เมื่อคืนปื๊นนี่ ต้านพระครูมาเตศน์หนองเย็นกา เออ เมื่อคืนไปหนองเย็นเน่อ อ๋อ แม่ก็จะไปนะ เออ บุญรักษา ป้ออุ๊ยอยู่หูนะ ป้ออุ๊ยนะ 90 ป๋ายเนาะ 90 ป๋ายละ อันป้อของป้อหลวงสุขอะ อ๋อ นะ เปิ้นมานี่ เปิ้นโทรมาในกะ ลูกเปิ้นเป๋นเจ้าของโฮงหอมอะ ต้านพระครู อ๋อ จะได้หอมปิ๊กวัดไหกะหา แล้วอะ จะเอาไปหื้อหา บุญรักษาเน่อ เจ้า แม่แดง เจอกั๋นเนาะ เจริญปอน โอ้ เอฟซีมาแล้ว เอฟซีมาแล้ว แม่แดงหัวฝายจะไปตี้หนองเย็น อ่ะ อนุโมทนาเนาะ เอาละเน่อ ศรัทธาญาติโยม ล่ำลาแล้วเน่อ ล่ำลาแล้ว ติ๊ดหน้ากะปะกั๋นใหม่ 45 นาทีละ ศรัทธาญาติโยมเนาะ ท้ายที่สุดนี้อาตมาภาพขออนุโมทนากับต้านเจ้าภาพโยมสมพร รัตนัง ตานหื้อป้อหื้อแม่ โยมอานนท์ พิวงศ์ ตานไปหื้อกับป้อเกิดแม่เกิดเจ้ากรรมนายเวรเน่อ ขออนุโมทนาศรัทธาญาติโยมตี้โทรมา แม่นิด บุ่งหนอง แม่พร สันก๋ำแปง แม่พัด เมืองฝาง ป้ออนันต์ อำเภอเวียงสา น่าน แม่ลอ แม่ลอย แม่สวย ป้อบุญธรรม โป่งหนอง เวียงป่าเป้า แม่ทอน แม่ศรีทอน แม่กอง แม่น้อย อุตรดิตถ์ ลำปาง แม่ปานี ฝาง โยมธนากร อำเภอน่าน จังหวัดน่าน อำเภอเมือง แม่ศรีวิไล ปาราณ แม่เพ็ญ ต้าจ๊าง แม่น้อม ต้าจ๊าง แม่ไร เวียงป่าเป้า หลวงพ่อเจียงดาว ห้วยน้ำขาว แม่บัว ลำปาง แม่น้อย แม่ป้อสุทน ลี้ และแม่ทอง ลี้ แม่สุแก้ว สารภี แม่แดง หัวฝาย ศรัทธาญาติโยม บุญใดกุศลใดตี้วันนี้ศรัทธาญาติโยม อี่ป้ออี่แม่ได้ทำแล้ว ก็ขอหื้อเป๋นบุญเป๋นกุศล ก๊ำจูอุดหนุนศรัทธาญาติโยมต้านผู้ฟังทุกท่านทุกคน หิมาก๊าขึ้นกั๋นทุกผู้ทุกคนเน่อ สมดังคาถาบาลีขององค์สรีพระสัมมาสัมพุทธเจ้าตรัสเตสนาว่า จยสิทธิ ธนัง ลาภัง โสตถี ภะคะยัง สุขัง พลัญจะ โภคัง วุฑฒิ จะ ยะสวา สะตะวัสสัญจะ ชีวะสิทธิ ภะวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต วันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง